你。哦，你中意的，你討厭的，一切嗎？做我就是原因，你聽到的，你知道的，大聲的。Live the way I want. Live the way I want. 但求活得像夢中亂撞，我是也擁護你的願望。Live the way I want. 嚟啦！不敢分的發寶家，是歷久不衰的金針罩，讓外界只信繼續玩鬧，獨自識夾套戲重新拍。無力更深，無可跟諸位參加這去的導行。太浪費光陰，更抗拒但我愛上怎卻不再受控苦緊。Just take control of my life， 自我探索變得收放自如我。從無罪中轉到清華，困照呼吸，當一切思想可徹底變質，於不覺之間成一家。
走過巔峰。Don't control my mind， 大腦裏想進卻不再受呼吸。Just take control of my life， 自我探索別的手法，只如一呼一吸，一收一放，不少的哲學太瘋狂，你要走亦不擋，消息匿跡的合成，一幅杯台積在最美心城，讓我不息實現二次覺醒。當身體登峰錯極呼吸，Just take control of my life， 若我震破氣孔開始解禁到達不得到總覺不夠，獨自升級彷彿有魔咒。Are you ready? Come on! Let's go! 人類啊，還好嗎？憤怒只不為仇恨而充斥，最喜愛看不空，不聽話只好放任，不說話有時這樣無辦法置身，看到走不行，誰都不可以誰做戲誰該死，愛美心是沒憑直覺猜測，連真相大一半，怎麼分手都要管，而對説太多版本，誰又説得過半罐？得不到宣泄創作替身，急需去求淚尋求同溫。我覺得死咗吧，你不過不要，我覺得死咗吧，你不過時候有書能夠同分，才要一同地補償給誰再生。高空的就是誰犯錯，不懂也開始錯誤。我也附庸的基因在喊我，幾次的讀經來練科，烏鴉也開始教錯。我也附庸的變化，十科我見好氣上見，亦最叫錯。衰你，只大花問題，仇恨又再睇，終於有所發揮。從風景開始脫軌，要手刮無骨反胃，誰步近都要血洗。多麼的枯燥，哪裏有花？只想去求淚到處塗鴉。都得死了吧，你話我鬼都好，都得死了吧，你不管了。意識地我不理解，出流浪的密碼。高空的就是誰犯錯，不懂也開始錯誤。我吃苦用的經驗做下肚餓，幾千隻足的來結果，烏鴉也開始教唆。我吃苦用的經驗什麼？高手好氣上演，誰要出？
太想他逼真人，延續一方的仇恨，放肆地繼續噴，慣性到未覺手震，一起示範。哇！嚟啦，蘭蘭點啊？蘭蘭，好玩啊！好玩啊！今日嘅氣氛點啊？好勁咁喎！好似好有反應喎，但係頭先戴住耳機唔係好聽到咯。可唔可以俾蘭蘭聽講？跟收一齊啲。等先，準備啦，俾蘭蘭聽下，佢笑聽下準備。1、2、3。OK， 好似有啲聲喎今日。因為只此一場啊嘛，係咪啊？係啊，係啊。好啦，咁我哋都事不宜遲，請以下落嚟嘅表演嘉賓，其他表演單位，表演。今晚嘉賓，學拖。唔好意思。你估下咩人？有嘉賓嘅喎，我哋。嘉賓啊！高位肥瘦好難估嘅，呢啲我都覺得。點啊？你哋中唔中意頭先嗰首歌啊？中意。中意前一首歌啊？中意，唔係好中意。我覺得仲唔夠啊！你可能入邊嗰件唔會長嗰啲咯。講着到咁密嘅其實，我即係都背身。大表波啊嘛，係咪啊？真係。不過都有型嘅，係啊，師傅㗎。終有一日，我哋可能全團係啊。咁近排我哋呢個小組都做咗個綜藝啦，係啊，大家中唔中意啊？中意。係咪好強烈嘅反差？我哋都覺得好勁，我哋都有睇先。聽唔到陳仔把聲咩？係你講啊！你哋聽唔聽到？聽到嘅。咩把聲㗎？麻煩推翻陳。係啊，陳仔把聲。阿副馬。講下嘢啊，陳仔。冇啊，都冇啊。得啊，可能有啲我咧，我有冇㗎？阿虎有虎咧，我有嘅。啱啱唱歌都冇㗎，我俾你。啱啱唱歌都冇，啱啱唱歌冇㗎。有。想聽我講嘢啊！好啦，咁既然淨係想聽你唱歌，咪唱下歌啦，好唔好啊？嘉賓嚟聽。係咩？陳仔未有聲喎。仔未有聲，好，一陣間借隔離嗰支咪啦。到我講句嗰陣時，未有聲，阿姨啊，你試下，喂，有冇問題嘅，我哋 OK，我問。好，邀請我哋表演嘉賓，隔離好多人 ，Mirror。